안녕하세요, 행자 여러분. 전이입니다. 벌써 연말이 되었네요. 우리 행자 여러분들은 연말 잘 보내고 계신가요? 저는 매년마다 연말을 굉장히 좋아해요. 이유가 있는데, 다른 분들이 나이가 들면 생일 별로 감흥 없다고 하지만 저는 여전히 아직도 제 생일이 기다려지기 때문이고요. 또 연말에 되면 그동안 못 봤던 친구들, 지인들을 볼 수 있는 시간이 돼서 또 그것도 너무 즐겁고요. 또 솔로겠지만 항상 기다려지는 메리 크리스마스가 있고요. 또 곧 다가올 다음 해의 그런 기대감 때문에 저는 매년마다 연말이 되면 기분이 굉장히 들떠있는 그런 상태입니다. 오늘 영상은 그래서 크리스마스 겸 생일 선물 겸 받았던 것들이나 제가 주문했던 물건들을 언박싱해보는 영상이고요. 그리고 제가 며칠 전에 목 감기가 걸렸어요. 그래서 아직 목 상태가 완전히 돌아온 건 아니라서 중간에 영상이 좀 짧거나 빨리빨리 진행될 수 있는 점 먼저 양해 부탁드립니다. 그럼 우리 행자 여러분, 메리 크리스마스 인 해피 뉴 이어. 여러분 상자를 개봉할 때는 조심조심. 우선 소리 들리시나요? 요게
아니라서 살짝 꿀렁꿀렁. 굉장히 좋은 친구네요. 태핑도 할 수 있고 꿀렁꿀렁 소리도 낼 수 있는. 그럼 다음 걸 개봉해 볼까요? 매년 겨울 되면 되게 손이 건조하잖아요. 그런데 제가 항상 핸드크림만은 내돈내산하지 않는데요. 이유가 항상 생일엔 핸드크림 한두 개는 꼭 들어오는 것 같아서 여러분들 그러신가요? 요 제품은 록시탕의 에르베라는 핸드크림이고요. 록시탕 굉장히 유명해서 선물로도 자주 보이는 그런 핸드크림입니다. 이 친구는 이렇게 생겼고요. 저는 록시탕의 그 아몬드 향 나는 거랑 시어버터 써봤는데 이 향은 한 번도 써보지 않아서 제가 한번 받은 그 즉시 써보도록 하겠습니다. 이렇게. 약간 여성스러운 향은 아닌데 그렇다고 남자 향도 아닌 약간 여름 풀숲 냄새 비스무리한 되게 쿨한 냄새가 나요. 여름에 하면 굉장히 좋을 것 같은데요. 약간 중성적인 향이라고 해야 되나? 은은하면서 끝향에 파우더리한 향이 나고요. 여름이 생각나는 향이에요. 완전 여성스러운 느낌은 아니라서 그런
로션 되게 촉촉한 거 쓰고요. 그리고 핸드크림도 꼭꼭 써주고요. 근데 또 몸에 바르는 거는 싫어해서 발이랑 다리 이런 데만 잘 발라주고 있어요. 그래서 건조함 때문인지 진짜 정전기가 많이 일어나요. 차 손잡이나 문 손잡이 이런 거 잡으면 항상 찌지직하고, 모찌코트 이런 거 입으면 타다닥 소리 나고, 그 에스컬레이터 손잡이 그런 거 잡으면 타다다다닥 합니다. 정전기 인간이에요. 예전에 한번 백화점에 갔다가 에스컬레이터 손잡이를 잡았는데 진짜 옆 사람한테 타다닥 소리가 들 정도로 엄청 크게 정전기가 난 적이 있어서 저는 제가 가끔 무서워요. 혹시 피카츄의 전생인가? 헛소리였습니다. 요거 소리 좋은 것 같아요. 한번 핸드크림으로 영상을 찍어도 좋을 것 같네요. 그 다음은 짜잔! 너무 귀엽죠? 너무 귀엽고 이렇게 케이크 바스처럼 포장되어 있는 베네피트 틴트인데요. 제가 화장에는 그렇게 막 관심이 없었다가 최근에 조금 관심이 생겼었는데 베네피트 틴트가 굉장히 유명하더라고요. 그런데 아직 한 번도 써보지 못했는데 짜잔! 제가 좋아하는 언니가 이렇게 카드도 같이 있어요. 보내주셨어요. 요거는 짜잔! 플로라라는 틴트고요. 이렇게 누가 봐도 플로라라고 적혀 있습니다. 립 앤 치크로 써도 되고요. 이렇게 약간 발라오는데 카메라로 보니까 잘 모르겠네요. 너무 쨍한 색상이 요새는 싫어가지고. 여러분 죄송합니다. 갑자기 이렇게 눈이 촉촉해진 이유는 갑자기 기침이 나와가지고 눈물을 쏙 뺐어요. 그렇게 향이 나지 않고
내 생일 선물로 이렇게 템버린즈 핸드크림을 줬어요. 고마워. 한 번씩 제 영상을 본다고 하더라고요. 부끄럽지만 봐도 됩니다. 그 친구는. 제가 주변 사람들한테 항상 제 영상을 보지 말라고 해요. 왜냐하면 조금 제 평소의 이미지랑 좀 많이 다르기도 하고 뭔가 부끄럽기도 하고 가끔씩 이제 롤플레이 이런 거 하면 오그라들어서 절대 보지 말라고 하는데 원래 연말에 보기로 했는데 제가 감기도 걸리기도 했고 바빠가지고 못 봐서 너무 미안하기도 한데 이렇게 또 선물까지 주니까 너무 고마운. 아이고. 뭐지? 에그 캔들. 요거는 사은품으로 오는 에그 캔들이고요. 그 친구가 굉장히 좀 되게 모델 같은 체형의 외모를 가지고 있는데 되게 내면에 소녀 같은 이런 게 있어서 사랑스럽고 이런 걸 귀여운 걸 되게 좋아해요. 그래서 이렇게 예쁜 뚜껑을 열면 눌러서 도출하게끔 되어 있는 특이한 친구예요. 제니님이 모델로 있어서 굉장히 유명한 제품이죠. 짜잔. 근데 어떤 향이 저한테 맞을지 몰라가지고 저는 좀 디퓨저 같은 거는 우디한 거 좋아하고 바르는 거는 약간 그 파우더리한 걸 되게 좋아해서 라레라는 제품이고요. 이렇게 돌같이 생겼고 눌러서 쓰는 제품이라고 합니다. 이렇게. 여기를 눌러서 아이고 사고 쳤다. 근데 이런 말 해도 되나? 약간 허브약 욕탕 있잖아요. 목욕탕, 허브탕 그런 향이 나요. 그러니까 근데 그거보다는 조금 고급스러운 향인데 허브 향이 엄청 나는 그런 거고요. 아까 록시탕은 되게 파우더리한데 쿨한 느낌이면 얘는 말 그대로 그런 파우더리함보다는 허브향 그리고 잔향이 되게 좋은 것 같아요. 얘는 첫 향은
바뀌어가지고 원래는 원피스 막 레이스 달리거나 하늘하늘한 걸 좋아했는데 요새는 약간 크롭, 그 다음에 캐주얼한 거, 남방, 막 약간 부츠컷 바지 이런 거 좋아하고 좀 캐주얼하게 바뀌어가지고 요게 그나마 덜 캐주얼한 건데 크리스마스니까 빨강색 입고 싶어서 요것도 니트고요. 여기에 부츠컷 바지 입으니까 이쁘더라고요. 그래서 향수를 조금 캐주얼한 걸로 많이 바꿔가지고 최근에는 꽃향기 많이 나는 걸 안 쓰기 때문에 요 핸드크림 그 향이 진짜 좋다. 잘 쓸게 친구야. 제 실명이 적혀 있어서 여기다가 이렇게 가리고 키엘 수분 크림이랑 토너랑 클렌저 이렇게 주셨어요. 제가 굉장히 옛날에는 어려워했는데 시간이 지나면서 되게 사람이 좋다는 걸 느낀 분이 계세요. 그 언니인데 굉장히 처음에는 좀 그런 분들 있잖아요. 시크해 보이고 그런 이미지였는데 되게 친해지니까 사람이 좀 뭐랄까 진정성이 있고 사람 대할 때 되게 의외로 포근하게 이렇게 먼저 다가와주고 호응도 잘해주시고 그래서 너무 좋아하게 된 학교 선배인데 그분이 이렇게 센스 있게 건조하지 말라고 건조인간 피카츄 건조하지 말라고 이렇게 주셨고요. 키엘 굉장히 유명하긴 한데 비싸서 한 번도 못 써봤거든요. 한번 써보겠습니다. 최근에는 나이가 들어서 그런가 나이가 들었다니까 조금 이상하죠. 시간이 지남에 따라서 주변의 인간관계도 굉장히 바뀌는 것 같더라고요. 물론 제가 좀 바뀐 것도 있는데 확실히 이전에는 그냥 되게 놀기 편하고 재밌고 그런 사람들을 많이 만났다면 최근에는 좀 배울 게 있는 사람들, 좀 진중한 사람들이 되게 좋아졌어요. 그래서 그런 사람들을 좀 옆에 두려고 하고 책도 많이 읽고 그러고 있습니다. 뭐랄까, 내가 좋은 사람이 되어야 주변 사람도 좋은 사람이 보이고 그리고 또 좋은 사람들은 제 좋은 모습을 보고
옆에 남겠죠. 그러니까 내가 좋은 사람이 되어야지 좋은 사람들이 모인다는 게 그런 느낌인 것 같아요. 그래서 좀 최근에는 멋진 사람이 되려고 굉장히 책도 많이 읽고 좀 인문학적이나 자기계발, 심리학 이런 쪽으로 관심을 굉장히 많이 가지고 있어요. 어디서 그런 말을 봤는데요. 내가 지옥에 있으면 지옥에 사회성밖에 못 배운다고, 내가 좋은 사람이 되어야 된다고, 뭐 그런 대충 내용이었는데 정확하게 기억이 안 나네요. 되게 재밌는 말이었어요. 나중에 자막으로. 아, 지옥에서 사회성 길러봤자 지옥의 사회성이라고 했나? 그런 내용이었던 것 같아요. 다음은 이것도 친한 언니한테 받은 건데, 제 주변에 그 메이크업 하시는 언니가 있어요. 메이크업 하시는데 되게 메이크업 잘하세요. 그래서 작년에 이제 그 지금 보시면 유튜브 프로필에 되어 있는 사진 있죠? 거기 메이크업을 그 언니가 해주셨는데 제가 가끔씩 메이크업 조언도 많이 물어보고 했거든요. 요거는 나스라는 제품의 블러셔입니다. 이 블러셔가 저는 겨울에 되면 안면 홍조가 자동으로 일어나가지고 겨울에는 없는데 여름에 약간 블러셔 하면 좋은 것 같더라고요. 그래서 하나 갖고 싶었는데 마침 보내주셨고, 제가 화장을 잘 못해서 맨날 기초 화장이 지워지니까 블러셔를 해도 잘 안 남고 오히려 까지더라고요. 혹시 이 영상을 보고 계시다면 저에게 얼른 화장법을 알려달라, 이 말씀 전해드리고 싶고요. 그 혹시 여기 여자 행자님들이 많이 계실지 모르겠는데 저 살아있는데 여자 행자님들은 당근을 흔들어주세요. 아무튼 혹시 메이크업 부산권에서 필요하시면 제가 메일 주시면 연결해드릴게요. 굉장히 잘하시고 또 사후래 그 뒤에 AS도 굉장히 잘 짜게 해주세요. 모르는 거 있으면 물어보면 진짜 친절하게 가르쳐주시고, 제가 맨날 요새 귀찮게 하거든요. 그래서 그 언니 덕에 굉장히 화장에 관심이 많이 생겨서 요즘 유튜브도 진짜 많이 찾아보는데 제가 약간 진한 스타일은 되게 안 어울려가지고 이때까지는 쨍한 색감으로 했는데 유튜브도 보고 그 언니 조언을 받아서 굉장히 화장을 조금 연하게 하려고 노력 중입니다. 그래서 오늘도 한 유튜브를 보면서 저는 여기 쌍꺼풀 라인이 좀 약하게 잡히고 이쪽은 진하게 잡혀요. 근데 진한 거랑 별개로 여기 얇기라고 해야 되나? 가 작아서 너무 진하게 어울리면 안 어울린다고 하길래 오늘은 조금 밑에 많이 힘을 줬거든요. 그래서 조금 느낌이 다른가? 그냥 이전인가? 감사히 잘
해주신 분이 계십니다. 그래서 제가 이제 요새 프리다이빙을 다니잖아요. 그래서 그 워치가 그 방수 기능이 되는 게 있는데 그게 그 프리다이빙 수심 앱이랑 연동해서 쓸 수 있어서 스쿠버 다이빙이 아닌 프리다이빙은 굉장히 좋다고 해서 사려고 했는데 감사하게도 선물을 주셨습니다. 너무 감사합니다. 잘 쓰겠습니다. 그리고 이거 외에도 많은 선물들, 그리고 선물이 아니라도 감사 인사 한마디 해주신 분들도 다 전부 그냥 내 주변 사람들 전부, 내가 나를 구독해주는 전부, 나를 봐주는 전부 다 감사합니다. 여러분들, 제가 오늘 목 상태가 별로 안 좋아서 여기쯤에서 해야 될 것 같고요. 이제 23년이 얼마 안 남았잖아요. 마무리들 잘 하시고 메리 크리스마스 되길 바라겠습니다. 여러분들 항상 행복하세요. 감사합니다. 잘 자요. 좋은 꿈 꾸세요.